안녕하십니까, 시대난로입니다. 자, 어느덧 12월이 되고 날씨가 급격히 추워졌는데요. 제가 이번 영상에서 이 두 난로를 가지고 설명을 드리고자 이렇게 영상을 올립니다. 자, 왼쪽에 보시면 PW10이라고 뒤에 호퍼통과 같이 달려 있는데요. 이것은 이제 화목이랑 펠렛이랑 겸용으로 쓸 수 있게 나온 화목 펠렛 겸용 난로입니다. 그리고 우측에 보시면 통이 없고 일반적으로 비슷하게 생겼는데, 이거는 화목, 말 그대로 장작으로만 피우실 수 있는 난로입니다. 보편적으로 디자인도 이쁘게 나왔고요. 그리고 뭐 용접이라든지 이런 디테일함도 가장 아름답게 나와 있고, 우리 시대난로에서 우리 고객님들께서 가장 많이 찾으시는 제품이기도 하고 많이 사가시기도 합니다. 물론 이제 펠렛을 찾는 고객님들도 많은데, 이렇게 화목이랑 펠렛이랑 겸용으로 쓸 수 있게 되어 있어서 고객님들이 가장 좋아해요. 그래서 이런 PW10 펠렛이랑 겸용으로 쓸 수 있는 이 제품이 많이 찾으시고요. W10도 똑같습니다. 고객님들도 펠렛을 찾지 않는 고객님들도 계시지만, 뭐 장작만 떼우시는 분들, 화목만 찾으시는 분들도 많으시기 때문에 이렇게 W10 이 난로를 많이 찾으시고 계시고, 역시 이것 또한 우리 시대난로에서도 인기가 많은 제품입니다. 일반 난로들도 좋은 것들도 많지만 이렇게 보완된 것들이 많아요. 뭐 이중 격벽이라든지 열을 잡아줌으로써 열을 좀 더 극대화 시켜준다, 이렇게 되어 있고, 뒤에도 보시면은 스텐판으로 되어 있는 열 전도되지 말라는 방열판도 있어요. 이렇게 되면은 아무리 거리가 가까워도 열 전도가 되지 말라는 그런 식으로 이렇게 디테일하게 만들어졌고, 전체적으로 봤을 때 디자인도 이쁘고요. 그리고 앞에 보시는 바와 같이 투시창도 커서 불몽도 볼 수 있게끔 잘 되어 있고, 이렇게 열어보면은 서랍식 고구마통도 이렇게 디테일하게 다양한 요리를 즐길 수 있게 이렇게 나와 있습니다. 전체적인 분위기는 똑같아요. 비슷하고, 다만 이 왼쪽에 있는 제품은 펠렛이랑 화목을 겸용으로 쓸 수 있다 해서 고객님들이 가장 좋아하는 그런 난로들입니다. 자, 이 두 제품을 간략하게 설명을 드렸는데요. 우리 추운 날씨에 우리 고객님들께 궁금하신 게 많으실 것 같으신데, 편하게 연락도 주시고 전화 상담도 가능합니다. 저희 시대난로를 직접 방문해 주시면 저희가 친절하게 또 상담도 이렇게 해드리고 있으니, 부담 갖지 마시고 와서 따뜻한 차나 커피도 한 잔 마시면서 친절하게 저희가 상담을 권해드리고 있으니, 이상으로 시대난로였습니다. 감사합니다. 난로에 대해 더 많은 정보는 네이버에서 시대볼을 검색해 주시면 됩니다. 감사합니다.